గడపనా నీతో గంటల కొద్దీ హై బాబాయ్ ఆ తర్వాత ఏమైపోద్ది 5 నిమిషాలైనా అది సరిపోద్ది ఆశతో అప్పడం ఇది ఏం బుద్ధి మరి అట్టా మన ప్రేమ ముదిరే కొద్దీ ముద్దులతో సరిపెట్టు బుక్కులు రుద్ది తరువాత ఏమైనా నా పూచి కాదని చెబుతున్న బల్లను గొత్తే జుమ్ జుమ్ మాయా జుమ్ జుమ్ మాయా ప్రేమిస్తేనే ఇంతటి హాయా అయ్యో తిరుపతి వెంకన్న స్వామి అన్నారం సత్యన్న స్వామి యాదగిరి నరసింహ స్వామి నాగతి ఏమి ఏమి జుమ్ జుమ్ మాయా జుమ్ జుమ్ మాయా ప్రేమిస్తేనే ఇంతటి హాయా జుమ్ జుమ్ మాయా జుమ్ జుమ్ మాయా ప్రేమిస్తేనే ఇంతటి హాయా. Thank you.